Hi guys, I'm back again today with the last part. I believe it's the last part to TTT. Well, this is 111, 111, so it's very, I don't know, it's giving divinity because it's number three, it's TTT, it's TTT, it's 1111, not really 1111, but 111. Anyways, I don't know. But yeah, last week I didn't know there was three parts because of my lack of research, and I found out when part two was ending. But anyways, we're here now and we're gonna check this out. And next week we will go back to the old episodes and wait for the new episode to drop, then we will check that out. So, anyways, beautiful peeps, how have you been? I hope you guys have been amazing. As always, hope that your bias will see you, hold you, and kiss your forehead, right? With your consent, of course, and vice versa. Yeah, I hope that you will see your bias one day if you haven't. Face to face, alone, nobody's disrupting, nobody's rushing you. You just see them walking casually on the streets in this place that nobody knows. Maybe in your dreams. I hope it's real. Yeah, that's my positivity blessings that I'm sending to my viewers, because that's all I can give you guys is the hope and pray that your bias in you will take a picture and you will speak to them for 5 minutes or more, and you will have the bias fan experience of your life, like Lovely Runner, but then without the, sad parts. Okay. But anyways, talking about Lovely Runner, I started checking it out in my Patreon. I wasn't intending to plug it, but we're here now, and hey. We gotta, plug when we gotta plug. But anyways, beautiful people, I'm gonna shut up, okay? My brain is far gone, so that's why I'm like yapping about. You can skip to this part. Let's get it. Well, you might have watched it already, huh? One day me and the eight will sing the song because we don't know how. 아, 좋다. 잘 잤다. 오늘 하루도 건강하게 시작해볼까? Let's go! 두 순간 미라클 모닝 컨셉 한번 갈게요. 이거 진짜 odd, isn't it? 좋다. 또 캐럿들 보면 또 순간이 또 빈속에 커피 먹는다고 걱정하겠네, 또. 사실 일찍 일어나서 앞에서 순댓국 먹고 왔어요. 근데 오늘 같은 날씨면 수영장 들어가도 되겠다. I thought it was gonna be 와, 차갑은데? 도겸이 형! 도겸이 형! 도겸이 형! 뭐야? 도겸입니다. 형님! 가자 주시오. 에어학. 선생님, 가자 주시오. 에어학. 뭐야, 뭐야? 에어학. 무슨 일이야? 얘네 아직 취했어? 어? 잠이. 이제 무슨 뭐 하는 거야, 너네? 미라클 모닝 컨셉이야? 도겸이 안 잤어? 근데 왜 이렇게 이러는 거야? 더 자지? 조장. 뭐 하는 거야? 뭐야? 나 아프냐? 형 이제 깬 거야 그러면? 어. 아싸. 오, 다, 멤버도 안 깰 줄 알았는데 일찍 깼네? 아니 형 국밥집 진짜 순댓국 진짜? 순댓국 진짜 끝장나는 데 있어. 야야. 아니 국밥을 포장해서 그럴까? 해장을 하는 거 어때? 좋지, 와. 좋지. 그럴까? 야, 거기 술국도 파, 그러니까 순댓국. 빠빠빠빰빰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 
뭔데 그게? How is this so energetic in the morning? You just woke up. 국밥을 포장해 오는 거야? 국밥을 포장해가지고? 기 190 같은데? 아 근데 그거 가서 먹는 게 맛있는데 그래도 가서 먹는 것보단 여기서 먹는 게 맞아. 고기가 진짜 맛있어. 진짜. 나 어제 술 아예 먹었는데. 아예 안 먹었다. 아, 어제 너무 살쪄가지고 진짜. 아, 너 없었구나. 나 탁구 레전드였고 두 시간 동안 한 번도 안 지고 나 혼자 계속했어. 들어오세요. 예. 드세요. 들어오세요. 연병이었어요. 진짜로? 얘 때문에 나 취했잖아. 그리고 진짜 나 때문에 취했어. 너 때문에 취했어. 가자. 나 모자 좀 쓰고 올게. 야, 나 옷 좀 입자. 그 순댓국에 순댓국 두 개, 열무 비빔냉면을 시켜서 먹어. 아, 열무 냉면을 시켜서 먹어. 맛있겠다. 응, 그 사장님이 직접 하신 육수라고 해서. May I be happy? 끝나지 않아. I want a clip of like, let's say a going 17 or any clip that 17 has ever done. Obviously, not like interview or, you know, even in interviews you might. Wherein this man is not singing. Wherein DK is not singing. I don't think it's possible. I do not think it exists. Oh my gosh. Maybe even if it exists, like a short clip, right? Behind the scenes, if we get to see the behind the scenes, he definitely was singing. Baby, hey. 끝나지 않아. 끝나지 않아. 어? 아. 민규야. 어? 다 했니? 어. 다 갔다 와. 어, 잘 부르고 있어. 어. Early in the morning. Hey. 책으로 글씨로만 보았던 해피 강아지 이름인 줄 알았던 해피 oh 이제 알 것 같아 매매 곧 노래 가자 이제 아 뭐해 아 뭐해 가자 얼굴에 뭐 묻히겠지 아이씨 아 엑시님 랩 해준다고 가자 어? 엑시님 랩 뭐였지? 한 번쯤 좀 짰지 이거 해 해준다고 갔다 와서 이따 해. 엄마 아끼는 거 작아져서 버렸대 이거 해야 된다고. Is he gonna bring the mic with him? 나 안 갈 거야. 뭐야? 나 먹고 왔다니까. 밥 먹고 왔다고? 응. So why did you still go get some? 되게 웃겨 뭔가. 들어가. 계속 to... 봐. 뭘 어떻게 해 보세요. 밥 먹고 왔다니까. 밥 먹고 왔다니까? 그래? 응. 갔다 올까? 응, 둘이 갔다 와 형. 거기 형 순댓국 두 개 열무냉면 꼭 시켜서 먹어야겠지? 그리고 방금 전에 왔다 간 친구가 소개시켜준 대라고 해? 알겠지? 하늘에 떠있는 드론 카메라 Is he going alone? 우와 여기 날씨가 좋으니까 This is 다르게 DK. 보이네 DK's voice Oh, DK is there okay. 내가 가서 시켜놓을까? 어? 내가 가서 시켜놓을까? 근데 꼭 진짜 맛있겠다. 가자. 너 진짜 초딩 같아. 어? 초딩 같아. 순댓국 pretending. Oh, I thought it was pretending. 순댓국만 이렇게 포장하면 되지 않을까? 맛있다. 아 맛있다. 그거 알지? 약간 순댓국 먹는 유형 있는 거. 어떻게? 뭔데? 나는 고기 다 빼. 너 고기 빼? 고기 다 뺀 다음에 고기랑 밥이랑 한 그릇 먹고 밥만 한 그릇 더 먹어. 아, 그렇게 먹어? 응. 고기 다 뺀 다음에 고기랑 밥이랑 한 그릇 먹고 밥만 한 그릇 더 먹어. 아, 그렇게 먹어? 응. 뜨거워서 먹기 불편한 거고. 난 그 뜨거운 그렇게 먹는 그게 좋아. 국밥을. 하, 이러면서. 먹을게요. I wonder what that is exactly. 와, 이 순댓국 진짜 리얼하게 술 먹은 다음날 아침 순댓국 오랜만에. 진짜 최고다. 와. 너 이렇게 많이 먹었었어. 그렇게 많이 안 먹었는데 너 때문에 많이 먹고 있잖아. 가서 한 판 더 하던가. 지금 맨정신이어서 이길 수 있을 것 같은데. 그러니까. 근데 어제 너 진짜 탑부신이 오긴 했어. 어제 뭐가 왔어 진짜로. 진짜로 왔어. 앉아 얘. 한 판도 안 줬어 진짜 끝까지. 와. 너무 이기고 싶었어 진짜. 얘가 뭔데?
얘 막 그렇게 탁구 잘하는 거 아닌데. 내 말이. 어. 난 최선을 다하고 있는데 나만 잘못한 사람이야. 너 뭔데? 아니 그냥 이래 뭐 어떡하라고. 너무 다 익었어 지금. 와, 와, 야 이거는. 아, 너무 맛있는데? 원, 투, 쓰리. 원, 투, 쓰리. Well, we know he's good at basketball. 심심해. 같이 갈 걸 그랬나? Should have gone with them, but then he would have eaten. 어, 몽중아 깼어? 아니 아무도 안 일어나가지고 심심했어. Cause I keep running, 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 running. 너 옛날에 요즘에 하는 노래 이 노래지? Running, running. 그거 아니야? 자꾸 발라드 부르니까 너한테. 맞아. 다른 거 시키려고 한 거. 얘들아, 이제 좀 일어나. 어? 우리 멤버야? 아니, 디나. 어, 진짜? 진우야. Sleep there. 너 이렇게 자. 야, 너 내 방, 내 방 가서 자. 뭐? 야, 디나. 침대에서 자. 형방 침대 있어. 야, 뭐 여기서 자. 몰라, 나 침대 봤어. 밑에 내가 잘래, 밑 침대에서? 여기 좋아? 때문에 잘게. Oh, it's like I didn't see any bed. Oh, no. 아버지 술을. 순댓국이 왔어요. 세림에서 맛있고. 아무도 안 일어났어. 순댓국이 왔어요. 순댓국 왔어. 어제 먹은 술을 해장할 수 있는 욕 봤어. 순댓국이 왔어요. 애들이 일어날 생각을 아니여. 야 이제 깨우자. 야 내가 노래 하나 부를게. 어, 야 민규야 노래 가자. 야 소리 최대로 해서 여기 창문 다 열고 깨워버려. 비상송가 그런 거. 둘이 노래 하나 하자. 순댓국이 왔어요. You know I'm so petty. If I was them, like when if I'm sleeping, because I know I would be sleeping, because who doesn't want to sleep, right? I will take my sleep because I wake up with like little noise. So I will take my sleepy ass downstairs with a pillow, hit them, walk my ass up, go back to bed. That is how petty I am, right? So I wasted my, like, I used all that energy to go downstairs. That's what I would do, to be honest. Like, I'd be like, are you kidding me? I'm sleeping. Are you, shh. Okay. And then if they do it again, oh, I don't know. 순댓국이 왔어요. 순댓국 일어나. Yeah. Oh, he slept on the couch too. 순댓국을 먹으렴. 야야, 문 다 열어. 순댓국이 왔어요. They got one victim. Let's go. 오늘 exercise. Mean, and he wants them to wake up. He wants them to wake up. How did they have energy in the morning? 열심히 해야 돼. 잘 주무셨나요? 예.
자, 컨디션 업하시죠. 좋습니다. 자, 기상. 자, 8분 뛰기. 10, 10, 10. 하나, 둘. 왜 그러는 거야? 아이 싫어. 어제 왜 안 했어? 일어날 시간. 디노야 너 Come on. 일어났니 그래 그래 그래서 웨이크 우지영 널 사로잡은 걸 so sexy 시시시시시시 모두 다 일어져라 아틀리 썰 범원아 일어나라 아틀리 썰 Yeah, we're just not gonna wake up. Probably will be the last. 부시나 부시 부시 내 친구들 어때 예쁘지 먹지도 해줄 기쁘지 나 요즘을 먹지 허무지쩍지 어디 가도 왜 이렇게 자신이 없지 어떻게 어떻게 엄마가 내가 아끼고 작아져서 버렸대 감정이 있어 옛날에 말린지 말했던 해피 나랑은 상관없는 날로만 알고 있어 해피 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 야 우리 아래서 먹으면 안 되냐? 너무 더워? 다 탈 것 같은데 어 Everybody's like, what is this? Oh, so undong dugo. Oh, no, Yeah, I'll go inside. 이거를 그 안으로 들어갈까? 너무 더워, 너무 덥지. 뜨거워가지고. 그치. 각자 거 들고 안으로 들어가자. 어, 들어와, 들어와. 아. 꼭 거기서 안 먹어도 돼. I wonder what time it is because. 야, 진짜 그거 온 거 같다. 와, 그거. The sun might not be like vitamin D at this point. It might be vitamin deadly, to be honest. So yeah, it's better to go inside, especially if it's like. 10, 11, 12. 아. 꼭 거기서 안 먹어도 되냐? 야, 진짜 그거 온 거 같다. 와, 그 MT 같은 거 온 거긴 맞지? 형 여기 내가 찾은 순댓국 맛집이거든. 아, 진짜? 어떻게 찾았어? 산책하다가. 아, 산책을 아침에. 근데 아침부터 깨우시려고 저거 노래 감사합니다. 덕분에 잘 일어났습니다. 뭘 감사합니다. 야, 야 너는 왜 저기 소파에서 자고 있냐? 자리가 없던데. 아니 자리 여기 자리 많지 않아? 나도 소파에 잤어. 형 그 소파잖아. 얘는 그거 있잖아. 이렇게 앉아서 자는 이렇게. 아. 그 소파와 소파 사이에서 이렇게 자는 거야. 한 명이랑 두 개명이 지금 싸운 거야 이거. 뭘 싸워? 어디 가서 싸운 거란 거 아니야? 싸웠어? 야 싸운 게 아니라 싸웠다. 싸웠어. 대화 흐름 보소. 민규 형은? 민규 형 어딨어? 민규 형 지금 탁구 치러 간 거 같은데 갑자기? 아 지금 도겸이 민규한테 탁구 이기려고 아침부터 진짜 서럽전 하는 거야? 근데 진짜 저렇게 집착이 있어서 노래 잘하나? 그치 뭐 그런 성격도 있어. 근데 또 일어나서 또 하고 있는 거잖아. 근데 저만큼 받아서 해주는 민규도 신기해. 그러니까. 그걸 같이 해주는 김민규가 제일 신기해. 어, 민규는 거의 한 시간 넘게 쳤잖아. 쟤 농구도 쟤 한 시간. 야, 도겸이 이겼어? 아, 이겼네. 와. 박수 받아. 여러분! 제가 김민규 탁구 이겼습니다! 근데 내가 왜 안 되지, 잘? 아! 야, 도겸이 이긴 거야. 아, 이겼잖아. 오늘 다들 맛있게 먹으니까 좋구만. 야, 근데 버논이는 안 나와? 아, 맞다. 버논이는 어디 있었어? 어제도 없었잖아. 이놈의 자식 진짜.
didn't sleep the whole day. He can still sleep for the longest time. 그리다 10시에 일어났어, 나도겸이. 난 노래방하고 있어가지고 그 가사를 맞추면서 뭐 탈출하는 건가? 아, 미션인 줄 알았어. 어, 근데 나 그냥 포기했어. 탈출 안 해. 승관아, 나 자유투 던지기 10번 넣기 해갖고 수영장 들어가게 할래? 그럴래? 10번 던져서 몇 개 들어갔는지? 어, 먼저 할래, 내가 먼저 할 거야. 나 먼저 할게. 와, 하나. 2번. 와, 승관이 진짜 못한다. 일곱 중 둘입니다, 여러분. 오케이! 오. 아! 여덟 중 셋. 오. 아홉 중 셋. 다 다섯 개만 되면 돼. 오케이! 열 개 중 셋. 야, 도겸아, 뭐야? 와, 이런 거 어디서 자꾸 나는 거야? 야, 도겸이가 반장 됐어야 됐네. 야, 반장은 뭐 저 농구하고 있고. 여러분, 네 개 되면 들어가요. 다음에 투표해 주세요. 예, 예. 세 개 다 세 개 넣었다. Please vote for me next time. 야, 승관이 들어가는 거 보는 거야? 나이스! 네 개 하나! 네 개 하나! 이 부담이 엄청 돼, 여기 멀어. 다섯 개 없기. 어? 다섯 개 셋! 다섯 개 셋! 너 세 개지? 하나면 끝나는 거 아니야? 아니! 끝! 끝! 여섯 개. 몇 번 던졌어? 여섯 개 중에 하나, 세 개 넣었으니까 하나만 되면 끝나. 네 개 중 네 번 던질 때 하나만 넣으면 돼. 근데 이제 못해! 이제 못할 걸! 끝! 입수! 입수! 한 번만 더 기회 주라. 한 번만 안 들어갈 기회를 주면 안 돼? 야, yeah, this is a super tactic. 반장으로서 방송 분량을 위해서 게임을 했는데 재대결 기념만 아니라. 근데 안 들어가는 건 좀 아닌 것 같고 반장이 같이 들어가자. 야, 원우야, 너 반장이 임명하면 너 들어가야 돼. 제가 진짜 못해. 야, 에스쿱스, 너 나랑 뜰래? 너 나랑 뜰래? 한번 던져볼게. 어디였어, 던졌어? 거기 그냥 여기? 아니 손 거기 밟지 말고 아니 이 여기 아 여기 여기 진짜. 여기 밖에? 오, be careful though. 나랑 해요 진짜? 아니 줘봐. 나 옷이 없어. 아 근데 너무 쉬운데? 오. 아 나 들어가면 아니야 들어가야 돼 너. 그치. 뭘 자꾸 들어가면 가. 한 번만 기회를 줘. 나 씻었어. 머리만 감아 그러면 다 가볍게. 야, 그러니까 누나 고개 딱 대고 고개 빡 박았다 딱 들어왔지. 아니면은 유니콘 타고 건너. 물 안 묻으면 인정. 여기 유니콘 타고 건너. 거기 손으로 건너. 물 안 묻으면 인정. 근데 마이크 빠야 되지 않아? 아니야, 나 안 빠져, 안 빠져. 걱정하지. 근데 어떤 방해를 줘도 되는겨? 너가 빠질 수도 있기 때문에 혹시나. 아, 나 안 빠질 건데. If he's gonna remove his mic at this point. 잘 갈 수 있을까? At this point, he might as well go in. Because, like, the brain is already registering, okay, I have nothing to protect, so I can dip myself in this water, right? That is because he already removed his phone, and then the mic is just like, okay, I have, like, I don't care if I fall anymore. So the brain kind of, like, rest easily, and that's why he just plummeted because he didn't take care. His brain was like, just relax, go. He wasn't careful. There we go. Oh, 못한 거야. 저걸 찼어야 되는데. 야! 승관아. 아, 난 물총 쏠라 그랬는데. 근데 너무 조용히 혼자 아무도 안 보고 있는데 혼자 잡아서 더 웃겼어. They moved on already. I mean, you already went just going to the pool, right? Oh, revenge. Revenge. 김민규 재도전 기회 주기로 했잖아. 나가고 싶었어. 김민규 재도전.
Oh no, he's short. 야, 근데 야, 도겸아. 누구랑 내기한 건데? 무슨 내기를 한 거야? 나랑 쿱사랑 그 투바운드. 졌어? 원래 투바운드. 도겸아, 출발 드림팀처럼 여기다가 길을 만들어줄게. 그러면 거길 뛰어가? 어. 그렇지. 굳이 열심히 해주는 것 봐. 필사적으로 해. 야. 귀여워. 귀엽지? 형 너무 꼼꼼히 하는 거 아니야? 도겸아, 이렇게 저거 미끄럼틀 타고 이렇게 내려서 여기만 건너면 돼. 어? 아니면 너도 승관이처럼 그걸 해, 도겸아. 점프해가지고 뭐 탄 다음에 그 저길로 반대까지 그냥 살아나오기 그런 그렇지, 거. 그렇지, 어. 그렇지. 그냥 그럼 그건 그렇지. 우리가 골라줄게, 도겸아. 난 도겸이 배구공으로 했으면 좋겠어. 그걸로 건너면 진짜 힘들어. 얘가 야, 제일 나빠. 진짜. 야, 얘가 제일 나빠. 저 발 뭐야? 귀여워, 귀여워. 그 어릴 때 그 오락실 가면 이거 베이비 게임 알아? 아, 이렇게 아, 이렇게 아 옛날에 그 베이비 게임? 형, 나 또 물고기 같지 않아? 어, 괜찮은데? 야, 도겸아, 너 허벅지가 너무 섹시해. 괜찮아? 어, 좋아, 좋아. 생각보다 견학이 들어간 게 낫지 않냐? 물 묻히고 싶은 거 아니야? 그런 거 같은데. 야, 너는 물총을 쏘고 싶은 거 아니야? 형 그냥 사람한테 물총을 쏘고 싶은 거 그래, 그래, 쏴라, 쏴라. 그래, 그래. 들어온 김에 쏴라. 아, 시원하네. 그치? 그래, 반대쪽으로 한번 가보자. 야, 그림 좋다. 그림 좋다, 야, 그림 좋다. 아, 이거 재밌다. 어. 야, 도겸이 잘해. 성훈이 씨 just like, okay, this is the other side. And then he's just following him. 너 어제 초스피드로 자지 않았냐? 아, 나 몰라. 너무 졸렸어. 오, 수영할 때 섹시한 남자. 오, 마이클. 마이클 펠프경. 펠프경. 어, 마이클 펠프경. 도겸 잘한다. 아니, 마이클 졸릴 거 재밌네. 그 막 그 뭐였지? TTT 그거 로고 뭐였지? 그래카카 TTT? 어, 그거 좀 어떻게 또 상황 좀 만들어서 하고 끝내자, 그러면. 좋다. 네. 민규야, 다 같이 이걸로 모여줘. 어. 얘들아, 다 모여, 이렇게 해가지고. 그걸 들으면서 애들이 다 모일 거야. 그걸 들으면서 모인다고? 민규야, 어? 가자. 반장. 네가 해, 네가. 반장은 임명권이다. 임명할게. 오, 임명할게. 오, 시키면 해야지. 반장이 쉬었으니까 조심한다. 잠깐 서가지고 얘들 다 불러. 어, 그럴까봐 TTT로? 갈매기 삼매기 다 모여서 하면서 끝내는 거야? 끝내는 거야. 빨리 해, 슈아야. 너가 해야지 끝나. 이거 말 안 들으면 뭐 있지 않았어? 어, 말 안 들으면 뭐 있었어. 어. 말 안 들으면 5억 원 지출이 안 돼. 어. 촬영하러 와서 5억 원이 나가. 그러니까. 야야야. What is happening? 좋다, 도겸아, 삶도 좋다! 허벅지. Just like a kid with his uncle. 야, 팔이 좋은데? 뭐야? 팔 미쳤다. 좋다. 좋다. 나 마이크 찼어. 너도 썸은데? 마이크 찼어. 마이크. 쎄쎄! 들어가도 괜찮? 아니, 안 돼요. 안 돼요. 자, 어쨌거나 야, 너무 좋았다. 우리 이번 TTT. 야, 숙취, 일로 와봐. 미스터 숙취. 승관이 씻으러 간 거 같은데? 야, 어쨌거나 우리가 역대급 TTT들을 다 보면은 엔딩은 항상 완전체로 끝낸 적이 없었어. 맞아. 그래. 진짜? 그럼 나 먼저 갈게. 나도 갈게. 주아, 빨리 하고 가서 같이 끝내. 말, 그냥. 말 끝내. 말 안 들어요, 반장. 빨리 한번 여기서 그래, 카카 TTT만 해줘, 끝내. 다 같이 해줄 거야? 그래, 그래, 다 같이 해줄게. 가자, 조슈아 메인. 가자, 저쪽 보고 카메라 보고 카메라 보고. 나도, 나도. 슈아야, 하는 대로 따라해줘. 어, 딱 선창하고. 이제 형이 형 일어나야 돼. 다 따라해줘야 돼. 내가 하는 거 다 따라해줘. 야, 두 분은 너도 조슈아 옆으로 와. 저 분량 없으니까 이거라도 제대로. 야, 승관이 씻고 나오기 전 빨리 다 같이 와. 형, 잠깐, 승관이 없지? 딱 좋다. 그래? 카카 티티티. 그래? 카카 티티티. 오케이. 갑니다. 아, 근데 이거 라인 안 나와. 이 형의 그 소울이 있어. 세븐틴 너무 행복했고. 다음에 더 재밌게 하나 둘 셋 하면 다 같이 하나 둘 셋 그르카카 티티티 그르카카 티티티 그르카카 티티티 그르카카 티티티 그르카카 티티티 영원히 왜 이렇게 웃으세요? 잘한다. 그르카카 티티티 그르카카 티티티 네, 고생하셨습니다. 고생하셨습니다. 가자. 반장 고생했어. 감독님들 프리악! Where is it going? Everyone, 프리악! Everyone, good night!
민규 was like, I'm out of bubbles. 야, 마지막 노래 불러, 두 개만. 대단하다. Some people staying and some people are like leaving already. I think they have different schedules. Would you even go upstairs, like at the rooftop?밤에 두 개 파는데 너 침대 높았던 거 알지? 높았어? 침대가 아니라 쿠션이야 이렇게. 왜 하 이거 하나만 줘도 이거 팔 올리는데. 이거 하나만 달라니까. 형이 가면 이렇게 있어. 장 쿠션 올라가서 내려가 있어. 두 개만 하나만 줘. 두 개만 일어나 봐. 엄마! 찍고 있는 거야? 모르겠어. 아 웃겨 진짜. Maybe that's why a lot of them slept on the couch because this guy wouldn't give up. He was gone. But anyways, that was super, super funny. I don't know if there's a next part or is there new kind of Going 17 next week. I'm not so sure. But anyways, let me know and we'll find out as well. Thank you guys for joining me. This has been super fun and I'll see you next week. Bye.